আসসালামু আলাইকুম। সুপ্রিয় দর্শক, হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউ রাইতকুর খবরো। লগে আছি আমি নোমান রশিদ। প্রথমে হুনিলউক্কা লতিফ ট্রাভেলসর সৌজন্যে খবরর শিরোনাম। হাজী বুরহানুদ্দিন রহমতুল্লাহ শাহ ঈদগাহ আর জালালপুর থানার নাম দিয়া নয়া আরও তিনটা থানা বানানির কাম আতো লইছে সিলেট metropolitan police, SMP এ। দেশো গেছে কাইল করোনা বেমারে মানুষ মরা আগর 3 দিন থাকি বেশি আছিল, মানুষ মরা বাড়লেও কম আছিল নয়া বেমারি ধরা পড়া। 2 নম্বর দাফে ইদিন সিলেট বিভাগর 44টা ইউনিয়নর ইলেকশন শেষ অইছে। গেছে কাইল বৃহস্পতিবার বিদ্রোহী অকলর কারণে বেশিরভাগ ইউনিয়নো জিততা পারছইন না আওয়ামী লীগর ক্যান্ডিডেট অকল। সিলেট বিভাগো টানা 8 দিন করোনা বেমারে কেউ মারা গেছইন না। গেছে কাইল করোনা ধরা পড়ছে আরও চাইর জনর শরীলো। ডিজেল, কেরাসিন আর দরকারি জিনিসর দাম বাড়ানির প্রতিবাদে সিলেটো সমাবেশ করছে জেলা বিএনপিয়ে। অত সময় হুনছিলা শিরোনাম, এখন হুনউক্কা পুরা খবর। নয়া আরও তিনটা থানা বানানির কাম আতো লইছে সিলেট metropolitan police, SMP এ। নয়া থানা ইগুন অইলো গাজীপুর বুরহানুদ্দিন রহমতুল্লাহ থানা, শাহী ঈদগাহ থানা আর জালালপুর থানা। অখন সিলেট মেট্রোপলিটন পুলিশর আন্ডারে থানা আছে ছয়টা। নয়া থানা ইগুন অইলে মোট থানা অইবো নয়টা। এসএমপি থাকি খবর লইয়া জানা গেছে, সিলেট টাউনো মানুষ বাড়ার লগে বাড়ের বাদ কামও। বাদ কাম কমানি আর মানুষর জানমালর নিরাপত্তা দেওয়া পুলিশর কাম। এর লাগি পুলিশর সেবা মানুষর ঘরর কান্দাত নেয়ার লাগি নয়া তিনটা থানা বাড়ানির কাম আতো লওয়া অইছে। এসএমপির কমিশনার নিশারুল আরিফে কইছইন, আম্বরখানা থাকি শাহী ঈদগাহ এলাকার মানুষরে এয়ারপোর্ট থানাত যাওয়া লাগে, অলান করি উপশহরর মানুষরে যাওয়া লাগে শাহপরান থানাত, আর জালালপুর এলাকার মানুষরেও যাইতে অয় মোগলবাজার আর নাইলে দক্ষিণ সুরমা থানাত। কান্দাত না থাকা ইতা এলাকাত কুনু ঘটনা ঘটলে পুলিশর দেরি অয়। নয়া থানা বানানি অইলে কুনু ঘটনা ঘটলে পুলিশ লগালগ ইতা জাগা অকলো যাইতো পারবো। মানুষও দরকারে কান্দা কাছার থানাত যাইবা। নয়া থানা অইলে বাদ কাম কমানির লগে পুলিশ মানুষরে জলদি জলদি সেবা দিতো পারবো। 2016 ইংরেজির 15 অক্টোবর কোতোয়ালি আর দক্ষিণ সুরমা থানা লইয়া বানানি অইছিল সিলেট মেট্রোপলিটন পুলিশ। এর বাদে নয়া আরও চাইরটা থানা বানানি অইছিল। এখন এসএমপির মোট এরিয়া অইলো 518.43 বর্গ কিলোমিটার। সিলেট সিটি কর্পোরেশনর 27টা ওয়ার্ড, সিলেট সদর উপজেলা, দক্ষিণ সুরমা উপজেলার 17টা ইউনিয়ন আর 215টা মৌজা মিলাইয়া বানানি অইছিল সিলেট মেট্রোপলিটন পুলিশ। দেশো গেছে কাইল করোনা বেমারে মানুষ মরা আগর 3 দিন থাকি বেশি আছিল। গেছে কাইল মারা গেছইন পাঁচ জন। এর আগর 2 দিনে মিলাইয়া মানুষ মরছিলা তিন জন। মানুষ মরা বাড়লেও কম আছিল নয়া বেমারি ধরা পড়া। গেছে কাইল নয়া করোনা পজিটিভ মানুষ মিলছে 221 জন। আইজ শুক্রবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি বিজ্ঞপ্তি পাঠাইয়া দেশর করোনার ব্যাপারে গেছে 24 ঘন্টার ই আপডেট খবর জানানি অইছে। রুজকুরর লাখান স্বাস্থ্য অধিদপ্তর থাকি পাঠাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে কাইল মারা যাওয়া পাঁচজনরে লইয়া ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 27,912 জনর। গেছে কাইল মারা যাওয়া পাঁচজনও বেটা মানুষ। ইবায়দি গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 17,231টা। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরও বেমারি মিলছে 221 জন। গেছে পরশু দিন নয়া পজিটিভ মানুষ ধরা পড়ছিলা 237 আর তরশু 235 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 15,72,127 জন। গেছে কাইল একলগে 229 জন বেমারি করোনা নেগেটিভ অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো বালা অইছইন 15,36,111 জন। সিলেটো 2 নম্বর দাফর ইলেকশন শেষ অইছে গেছে কাইল বৃহস্পতিবার। ইদিন সিলেট বিভাগর 44টা ইউনিয়নো অইছে ইলেকশন। ই ইলেকশন 44টার মাঝে আওয়ামী লীগর নাও মার্কার ক্যান্ডিডেট জিতছইন 19টাত, আওয়ামী লীগর বিদ্রোহী 10টাত, বাকিগুইন্তর মাঝে একটাত খেলাফত মজলিস, দুইটাত জামাত, বাকি 11টা স্বতন্ত্র ক্যান্ডিডেটও জিতছইন। এক ইউনিয়নর ভোটাভুটির গন্ডগোল অওয়ায় রেজাল্ট স্থগিত করা অইছে। বিএনপির ইফিরা ইউনিয়ন পরিষদ ইলেকশনর মার্কা লইয়া খেলছে না, কিন্তু ই দলর কয়জন আলাদা মার্কা লইয়া স্বতন্ত্র খেলছইন। পুরা বিভাগো তারার মাঝে 11 জন চেয়ারম্যান অইছইন। বৃহস্পতিবার বিয়ান থাকি বিয়াল পর্যন্ত ভোট লওয়ার বাদে রাইত 7টা থাকি আরম্ভ অইছে রেজাল্ট দেওয়া। রেজাল্ট পাওয়ার বাদে দেখা গেছে, সিলেট জেলার 15টা ইউনিয়নর মাঝে ছয়টাত আওয়ামী লীগর ক্যান্ডিডেট, দুইটাত তার বিদ্রোহী ক্যান্ডিডেট, পাঁচটাত অন্য মার্কা লইয়া বিএনপির ক্যান্ডিডেট, একটাত খেলাফত মজলিস আর একটাত জামাত ক্যান্ডিডেট জিতছইন। সুনামগঞ্জর 19টা ইউনিয়নর মাঝে নয়টাত আওয়ামী লীগ ক্যান্ডিডেট জিতছইন, আওয়ামী লীগর বিদ্রোহী ক্যান্ডিডেট জিতছইন ছয়টাত, বাকি চাইরটার মাঝে তিনটাত বিএনপি আর একটাত জামাতর মানুষ স্বতন্ত্র ক্যান্ডিডেট হিসাবে জিতছইন। মৌলভীবাজার পাঁচটা ইউনিয়নর মাঝে আওয়ামী লীগর ক্যান্ডিডেট নাও মার্কা লইয়া জিতছইন মাত্র একটাত, বাকি চাইরটার মাঝে আওয়ামী লীগর বিদ্রোহী দুইটাত আর বিএনপির দুইজন দুইটাত জিতছইন। হবিগঞ্জর পাঁচটা ইউনিয়নর মাঝে একটাত গন্ডগোল অওয়ায় রেজাল্ট স্থগিত আছে। বাকি চাইরটার মাঝে তিনটাত নাও মার্কার ক্যান্ডিডেট আর আরোকটাত বিএনপির মানুষ স্বতন্ত্র ক্যান্ডিডেট হিসাবে জিতছইন। সিলেট বিভাগো গেছে কাইল করোনা বেমারে কেউ মারা যাওয়ার খবর পাওয়া গেছে না। অউ লইয়া টানা 8 দিন এই বেমারে কেউ মারা গেছইন না। গেছে কাইল করোনা ধরা পড়ছে আরো চাইরজনর শরীলো, পরশুদিন ধরা পড়ছিল দুইজনর শরীলো। সব মিলাইয়া সিলেট বিভাগর করোনা পরিস্থিতি লইয়া মানুষ আরামেউ আছইন। আইজ শুক্রবার মাদানে স্বাস্থ্য অধিদপ্তরর সিলেট বিভাগীয় অফিসর ফাটাইল রিপোর্টো ইতা জানানি অইছে। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, গেছে কাইল 786টা স্যাম্পল টেস্ট করিয়া ভাইরাস ধরা পড়ছে মাত্র চাইরজনর শরীলো। এরা সহ আইজ শুক্রবার বিয়ান পর্যন্ত সিলেট বিভাগে করোনা পজিটিভ অইছইন হকলতায় 54,918 জন। অখন পর্যন্ত করোনায় জান কাড়িয়া নিছে 1177 জনর। গেছে কাইল ই বেমার থাকি বালা অইছইন 11 জন। বালা অওয়া এনতানরে লইয়া এখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 49,177 জন। আইজ শুক্রবার বিয়ান পর্যন্ত সিলেট বিভাগর নানান হাসপাতাল ভর্তি আছলা মাত্র চাইরজন করোনা বেমারি। ডিজেল, কেরোসিন আর দরকারি জিনিসর দাম বাড়ানির প্রতিবাদে সিলেটো সমাবেশ করছে জেলা বিএনপিয়ে। শুক্রবার বিয়ালে সিলেট টাউনর রেজিস্ট্রারি মাঠো জেলা বিএনপির আহ্বায়ক কামরুল হুদা জায়গিরদারর সভাপতিত্বে ই সমাবেশ করা অইছে। সমাবেশো বক্তা অকলে কইছইন, জিনিসপত্রর দাম বাড়ানিয়ে এমনেউ মানুষর খানি আটি গেছে। এর লগে করোনার কারণেও বউত মানুষ বেরোজগারি অইগেছইন। অখন রুজ একতা একতা করি জিনিসর দাম আরো বাড়ানি অর। দেশর সবখানো নাই নাইর মাঝে অখন ডিজেল কেরোসিনর দাম আর লগে গাড়ি ভাড়া বাড়াইয়া মানুষরে নয়া মুসিবতো ফালাইছে সরকারে। মানুষর জীবন অখন খালি অশান্তি। আম পাবলিকর কথা চিন্তা করিয়া ডিজেল কেরোসিন আর দরকারি জিনিসপত্রর দাম মাইনষর কেনার ক্ষমতার মাঝে আনতে অইবো। জেলা বিএনপির আহ্বায়ক কমিটির সদস্য আব্দুল আহাদ খান জামালর পরিচালনায় সমাবেশো বক্তৃতা করছইন বিএনপির কেন্দ্রীয় নির্বাহী কমিটির সদস্য আবুল কাহের চৌধুরী শামীম, আহ্বায়ক কমিটির সদস্য মইনুল হক চৌধুরী, আব্দুল মান্নান, সদর উপজেলা বিএনপির আহ্বায়ক এ কে এম তারেক কালাম, মহানগর স্বেচ্ছাসেবক দলর সচিব আজিজুল হোসেন আজিজ, জেলা যুবদলর সদস্য সচিব মকসুদ আহমদ সহ দলর নেতা অকলে। অত সময় দেখছইন বাংলা ভিউর এক্কুর খবর। লগে থাকার লাগি সবরে ধন্যবাদ।